กะละมังมาให้แน่หนู เอากะละมังมาให้หน่อย เห็นไหม ใช่ สวยๆ เลย จะมาขูดเห็ดก่อนนะคะพี่น้องค่ะ ดูซิ สวยๆ เลย สวยงามมากเลยค่ะ สวัสดีเด้อพี่น้อง สวัสดีตอนใกล้สิเที่ยงนะคะ พี่น้องไม้มาขึ้นทางผีขาชู เจ้าจะไปขึ้นทางไหนเจ้า มาตัดเห็ดซะก่อนนะคะ ขูดเห็ดซะก่อนไว้ ส่วนตุ้ยๆ ได้บ่ ส่วนตุ้ยๆ นะ บ่แม่นไปหาเห็ดอีกแล้วบ่ จ้างว่ะ ตื่นมา สอนเนี่ยไปเบิ่ง มา มาขูดเห็ด ขูดเห็ด เพราะว่า ใส่ไอ้สี กินข้าวแล้วนะ นางสีบ่ได้ อันนั้น นางกินยา ผัดว่าง่วง ง่วงนอนนะคะ ดอกงามมากเลยเนาะ ขอแบบเก็บมัน เก็บมันมือเลยนะคะ สวยๆ เลยที่เห็นไม้อยู่ไม้ นางตุ้ยสงสัยไปหาเห็ดอีกแล้ว ไปโทรถามนาง ให้นางไปผู้เดียวแล้วมันจังมาน ไปหลายคนละประมาณเนาะ นางไปส่องเบิ่งหม่องมันเคยออก เพราะว่านางฮู้หม่องมันเคยออกค่ะ ยิ่งกำเกี่ยวข้าวจัก ยิ่งกำเกี่ยวข้าวหรือเปล่าน้องไม้ พรุ่งนี้วันเกิด นี่วันเกิดใครอ่ะ วันนี้วันอาทิตย์ ไม่ใช่วันจันทร์ ก็รู้แล้วว่าพรุ่งนี้นะวันเกิดใคร จะกินอะไร ไม่กินอะไรล่ะ เอา ถามดีๆ จะกินอะไร กินแต่เค้กนั่นแหละ กินแต่เค้กเหรอ แล้วอย่างอื่นไม่กินเหรอ เสียไว้จะกินข้าวปุ้นเด้ ข้าวปุ้นไม่ทำนะคะ ขี้เกียจทำ มัน จ้า วุ่นวายสหายยานะคะ ข้าวปุ้นข้าวปลา หอม หอมนะคะ หอมหอม วันเกิดน้องไม้เหรอ ใช่ เพื่อนฮู้โคกไหน เกี่ยวอะไรกับเพื่อน ฉันไม่ได้ไปที่บ้านเธอ เราคิดเห็นละร้อยบอก ถ้าเฮิรนละร้อยก็ใครได้เฮิรนละร้อยบนหก นี่มีวันเกิดด้วยนะ จ้า ขอบคุณนะจ้า นี่น้องหมามีวันเกิดครบ 36 ขวบนะคะ เห็นว่านางตัวน้อยๆ เนี่ย นางอายุสูสีกับนางสี่เลยนะคะ 36 อ๋อ ไม่เด็กแล้วนะ เด็กแต่ตัวเด้อ หน่อยแต่กระโต ถ้าแม่นอันนั้นน่ะ น้องสาวนางน่ะสิได้ลูกเขยแล้วค่ะ จ้า หลานสาวน่ะก็อายุ 15 ปีแล้วจ้า ผู้หนึ่งนะคะ อายุ 10 นี่ใช่ซ้ำๆ กันนี่ล่ะ 14 ปีก็เกษียณ 15 นี่ล่ะ ผู้หนึ่งผู้ไปโรงเรียน ม.น่ะ ม.4 น่ะ ป้าก็ยังบ่ได้ผัวอยู่ จ้า อยู่อีหยังคะ บ่มีผู้เอาจ้า เอ้า กูนึกว่ามึงไปหาเห็ด ไปย่อมหม้อ นางไปย่อมหม้อพาพี่น้องเลย เจ็บหัวหาวก่อนมื้อเช้านี่ กูก็คือกันแล้ว กูไปย่างมาว่าเนี่ย เฮ้ยคะ กูเนี่ยมันบีแข้งปั้น พากันขูดรถสิย่างไปเบิ่งอยู่แป๊บหนึ่ง โดย เดี๋ยวเบิ่งซิ ในหม่องมันคิดฮอดจุบๆ เจ้าๆ แท้ก็นี่ ส่วนนางเฒ่าน่ะไป เลยๆๆ ส่วนนางเฒ่าไปออกกำลังกาย แต่ถ้าสิไปอยู่บ่นะ ไป แก้ผืนนะ ไป คันรถมันได้ก็ไปแก้ นี่ได้รถนี่ ร้านมาแล้ว เห็นร้านมาแล้ว อ๋อ ไปเนาะ นี่ได้รถนี่ก็ได้ ช่องเที่ยวก็มีแล้ว กับมือจังไปที่เธอ เดี๋ยวให้เธอไป ไปปะ ให้เธอพาไปนางเฒ่าไปซองมือเฮ็ดนะ ไป อย่าพาไปซองมือเฮ็ดนะ คือนี่แค่ผ่านนี่ ไปรถ ฉันจะขูดเฮ็ดถ่ากับน้องไม้นี่ ยันมันบานนะ มันสิขูดเนี่ย พาน้องเฒ่าไปเปลี่ยนก่อน ขูดรถ ขูด เฮ็ด เดี๋ยวเนี่ยนางเฒ่าไปป่านะคะ ใกล้แล้วนะ ใกล้แล้วนะ ใกล้ หอมแล้วนะ เออ ดำเลย เห็ดปวก ใกล้จะพอแล้วบ่ เห็ดปวกครั้งสุดท้ายแล้วเด้อพี่น้องเอ้ย นี่นะ ออกครั้งสุดท้ายแล้วนะ น้ำมาจะอาบเนาะ เออ ไม่จะอาบ ครั้งสุดท้ายแล้ว มันก็จะดอกเล็กลงเล็กลง แต่ทำแบบนี้สวยนะคะ มาได้ยาขูดเห็ด ยายคำใบ เออ เรามาขูดดิ เพื่อเราก็จะได้ส่วนแบ่งเหรอ กินแล้วเอามาจากกินได้เนี่ย กินเนี่ยมาพ่อกันขูดเห็ดกับพ่อ คือมืดแท้อยู่ หญิงหมาย มันคือมืดแท้น่ะ มันมืด ฝนสิตก คือเห็ด น้องวายพึ่ง อ๋อ มันมืด หน้าข่อยดำอะ เจ้าน่ะเฮ็ดให้หน้าข่อยดำหมด เจ้าน่ะขาวอีหลีเฮ้ย น้องหมายพอแต่เกิดได้เพิ่ง ฉันเพิ่งรู้วันนี้ว่าพรุ่งนี้จะมีวันเกิด ฉันคิดว่าจะมีแต่วันตายค่ะ ใช่ คิดว่าจะมีแต่วันตาย คิดว่าจะไม่มีวันเกิด วันนี้ลิซี่มาแล้วน้องหมายสวยขึ้น ก็วันเกิดก็เกิดทันทีค่ะ ได้ นางมีวันเกิดแล้วนะ สวัสดีจ้า ป้าดเฮ้ย จัดวันเกิดดิ เพิ่นสิบ่ได้ผัวซะบ่ ให้ไปอีกระเทยเฒ่าหัวโปกนี่แหละ มันบ่ฮู้วันเกิด มันมีแต่วันตายนี่แหละจ้า แต่เป็นเรานี่ เอา เธอบ่จื่อมื้อเนาะ เอ้า น้องหมายนะ เกิดก่อน น้องหมายก็ฮู้แต่วัน น้องก็ฮู้ว่าวันเกิดแต่วัน ฉันก็บ่ฮู้แล้วว่า เจ้าบ่จื่อบ่ในมื้อนางเกิด เจ้าผู้เกิดก่อนเนาะ อ่ะ เกิดบ้านเปิ้น ข้อยก็เบิ่งนะ ปุ่มซูโนโคได๋ ปุ่มซูโนโค ปุ่มโซโนโคกับมันเขียนไม่ถูกเฮ้ย ปุ่มโซโนโคเฮาก็ได้เดี๋ยววันที่ 23 เดือน เพราะว่ามันมีชื่อเดียว คือซับโมโนโคนั่นเนาะ ก็ถืกแล้ววะ ก็เอาตามนั้นบ่ เอาเกิดเดือนเปิ้นว่าเดือน 7 เดือน 8 ดำนาให้เดือนเปิ้นแหละ อ้าว แม่ผู้เบ่งเขาเอามา อันนี้ฮู้จัก ว่าเขาเกิดเดือน 7 อีพ่อผู้มีนี่เบ่งเอามานะ เดือน 10 อีพ่อว่ะ เอาอันนะ น้ำบัตรก็ได้อยู่นะ บัตรพาสปอร์ตอะไรอย่างอยู่ สองโห เอาไปตัวโหตัด ผ่าน เดี๋ยวเอาพวกผู้เมนะเที่ยงกัน เดือน 7 เนี่ยหรือเดือน 10 มันก็เดือน 10 แล้ววะ ค่ะ ฉันไม่อยากมีวันเกิดหรอก ฉันไม่สวยเหมือนน้องหมายค่ะ น้องหมายสวยไปก่อน มันมีวันเกิดก่อนค่ะ ไปไปไป ให้กินน้ำก่อน ไปเด้อ อย่าไปล้มไปแรงเด้อแม่ใหญ่ บ่แม่นเด้อ ข่อยอุ้มมา ข่อยบ่ได้เอาอุ้มมาเด้อแม่ใหญ่ เออ ให้เราไปไปกัน เฮ้อ ประตูนั้น พยาใจเสียโมง เอา เจ้าอีแม่เลยว่าเอาไปกินน้ำเลยเด้อ ไม่ว่าได้มากินครอบครัวว่า ไปก็เอาเขากินเดี๋ยวข้าวอ่ะ บ้า ไอ้เอิร์ด ไหม ประตู ไปพ่นมาทอดน้ำมันป้า แล้วเอาประตูไปไว้ก่อน มันมีหวานซ้ำน้ำตาลสงสาร ไปถอกเอาก่อน เนี่ยมัดก่อน นี่นะ กินกับข้าวก็ได้ ได้ มาพ่นมันเทาะ เดี๋ยวต้มน่องงัว เดี๋ยวต้มน่องงัว ไปหล่อเที่ยวเราหนึ่งนี่นั่น เออ กูไปหล่อเอาให้เอาเบอร์เลยเบอร์ให้ต่ำนี่นะ ไอ้หนู ว่าได้ซุปเปล่าอยู่เสื้อจ้ะ ซุปปลาก้นท้ายตันนิด นี่จะห้า โอ้ย ได้กำหนึ่ง นี่กูซีเอารถไถไปเอาเอาแดง ฮัลโหล จะไปยัง พาแม่ใหญ่ไปทั่วที่ได้ ดอนมีพา มีได้อุ้มมาได้แม่ใหญ่เว้ย ไปเที่ยวทั่วได้ ย่ามา ย่างได้ปะ บ่ได้อุ้มได้ มีได้การอุ้มกันเด้อ เห็นว่าจอยเลยค่ะ ย่างตั้งแต่ย่างมีหอดเนาะ โอเคปะ หอมเด้ กำลังซ้ำเนาะ มันอันซ้ำเนาะ เฮ็ดดี พอดี เฮ็ดม่วน มาเลย มาเลย ตุ้ย พวกเราบ่เอาแม่ อันนั้นน่ะนะตุ้ย มาเด้อ กินว่ามาอื้อเด้อ แม่ อันนี้ขอไหมขออัน อุ้ย แล้วบอกขอกินนะ อันผู้นั้นขอแต่งขอเตยนั้นผู้ละเอาหวานนี้ หวานนี้ เออ อันจักผู้ละเอาละสวรรค์วะ เขาเอาหวานนี้แล้ว ไปเฮ็ดให้แล้วก่อน ได้เอาไปขุดขี้ห่อหวานนี้นะ โอ้ ได้ค่ะ ได้กอบหนึ่ง ได้กำหนึ่ง ได้กำหนึ่งก็ได้หลาย ได้ ได้กำหนึ่ง ได้หลาย ได้กำไรวันนี้ได้พูดเลย ไปให้พี่นำน้อยแดงละมา นางว่านางเมื่อยนางว่า ไปเลยแม่พูดจอนละมา เขาสิว่า ข่อยเนี่ยข้าวเช้าบ่ได้กิน ไปก็เลยเมื่อย ก็เลยบ่ได้ แล้วเป็นบ่ต้องมีกินถ้วย ขุดนะ ขุดกิโลไปตัดทางยาบ่นะ ห้อยแดงละบ่ ห้อยแดงอันนั้นไปลบมา ไม่ขุด ห้อยแดงมันลบ อันนี้ขุดมวย มานางหิวนางยกถ้วยสดลูก อันด้วยก็ไปอันนี่ลงแต่ท้ายแต่นี้นี่ก็มีได้ ได้ก็มีหลาย ก็เลยลงไปเอาในวันดอนเฮ็ดหน้าแรกนะ ไปเลยค่ะ ขุดเอานะฮะ แล้วจิ้มน้ำเมยละพาเอามาเสร็จแล้วพากันมาจะมาได้ ขุดกิโลนะ ไม่อึดยาเท่านั้น ลุงจอยโค้งหั้นแหละ ตื้นโหลด ที่แต่ว่าจะลงห้อยแดงมันลงไปมันเลิกเลยมาเมย ซ้อนกันนะเรียกเลย ซ้อนนะ ซีขุดนะ ซีโตก็ได้ แต่สิได้เดี๋ยวไปก็ไม่ได้โมไปเลยย่า ย่า เฮ้ย ไปหากินก่อน อย่าไปคุยกับหมวยเลยเว้ย ค่ำๆ มาแล้วมันหกเท่านี้ หูจะแตก หูจะแตก มันก็ได้แต่ตัวผู้ เนาะ มันมีแสบ ไม่เคยอันไปขุดเอาบ่ ไปขุดแล้วมันได้ตรงเรนีมันนำ เอากินโป๊ะ ช่วงนี้ เอาหมักผู้สายเฮ้ย มันมีหวานน้ำตาลของชาวบ้านนึงเลย วางอยู่ไว้ ตั้งนาฬิกาเซอร์ไปสักชั่วโมง ไปจนกลับมาก่อนเนาะ โย มันก็กลับมันก็แล้วไปสิไปอยู่เลย มันไม่ดำ เมื่อยแล้วก็มาเลยเนาะ ไปอยู่ยังเมืองเลย โย หาว่าเจ้าบ่ได้มาเฮิง เจ้าจะไปมันคุ้ม ไอ้นางไปมันคุ้มโล เมื่อยก็มาเลยนะคะ เจ้าสิไปจนคุ้มกว่าก็สิว่าไปจนว่าย่างว่าจนว่าอยากได้ ไปจนมันได้พุ้นแหละ ไป ไปนี่ไปเอาในเซอร์หรือไปเอาในไกด์เนาะ เหรอ เอาขี้ดูเลย หมู่เดียวเหรอ ตาย หมู่ที่สองในสองดอก บ้านน้องเผือกก่อน พากันว่า โอ้ย เขาจะเก็บหมดบ่ บ้านน้องเผือกก่อน เขามาขุดมัน แล้วเต็มก็ตามืออะไร ถ้าบ้านเพิ่นมาขุดมันนะ เก็บไม่ได้เก็บตุ๊กตา เก็บของไว้ตามปลาเราเนาะ เอา เขาไม่ได้กระตาบ่ นั่นนะเสือมัน มันก็เต็มกระตา เรียกนะกองไว้ตามปลาเรา ตัวมันออกในโพนนี่ยังจูบใหญ่อยู่นะคะ ถ้าไก่ทำได้เขาเน่าแดงบ่ บ่เลย เขาสิไปเที่ยวไก่นี่ แน่ก็เดี๋ยวว่าบ่ได้มาเฮิง อย่าไปให้คู่มือกับไป ไปเป็นไก่เห็ดไก่หอม เดี๋ยวเจ้าอย่าไปหาพ่อใหญ่เต็มมือกับพาไป มันเป็นเผางัว งัวลูกบ่ งัวเอาไปผูกอยู่วันเกี่ยวข้าวแล้ว บ้าเพื่ออย่างหัวคุณเซ็นยังได้กลับนะ ไก่แค่เด้ โยกไปนะครับ ไม่กลับมาตอนแรกห้องห้ามจะผู้ชาย มาท้าหมานั่นสิ มาจะได้มาส่งบ่ ท้าหมาเจ้ากันมากกับพ่อใหญ่เต็มหมดมาก้อนก่อนผู้ยางฮอดแต่ผู้ยางฮอดกับตาที่รถน้ำมันหมูแรง เลี้ยงงัวซอยเลยบ่ ไปเฝ้าอยู่ คนเขาสิได้ยังเขาก็งุดอยู่ว่าสงสารคนเฒ่า เขาเฮ็ดบุญ เฮ็ดบุญนำแต่คนเฒ่า เฮ็ดบุญนำผู้เฒ่า อันนี้ก็บอกว่าตาเต็มย่านน้ำแล้วจังได้ลุกมาได้นี่ แม่ตาเต็มย่านน้ำยังมาไม่ได้อยู่ บอกว่าตาเต็มย่านน้ำเทิงผู้เฒ่าเนี่ยมันลุกว่ะ มาพี่น้องเอ้ย มาขูดเห็ดซอยแน่นี่ บ่แล้วจักเทื่อได้นี่ ลายกระดอนนักตุ้ย ขูดเห็ดบ่ทันแล้ว เพิ่นสิไปเอาอีกแล้ว ในใจโทรศัพท์นะไม้จำมาดู อ้างทางใจ มันมานน้อยๆเด้อ มันมานเด้อจ้า อย่าเอามาลาย คือไปอยู่บ่โทรศัพท์นี่ เฮ้ย โทรศัพท์มึงนะ คืออย่าบอก แล้วแต่แล้ว โทรเฮ็ดเฮ็ดมูโลเกมมีหมด ไปจะโทรไปเอา เออ เพิ่งเอาโทรศัพท์หนังข้าวมีคือเรามีโทรไปไป ไปโลไปแต่โตนะ มันจะได้ลายสำเร็จ ไปพอมันได้แห้งที่ผู้จะมันจะไป เออ พอมันหวาย ไปที่ด้านยุงมีอันนี้ ไปทางนั้นเที่ยงหน้าไม่กันหาบ่ เออ บ่ไปฮอดแล้วอย่าผู้เฒ่าให้ออก แล้วเหรอ ไปเท่าไก่ไก่ไปเรากินเออนี่ ไปมองเงินแต่ตอดบ่ เออ ไปแค่ทานนี่ ไปมองแต่ตอดนั้นแล้ว เอานางเฒ่าอยู่หัวนางเฒ่า เต้นมาเด้อ ที่ถามก็เด้อสาจังสิลองไปกับพวกเขา ข้าวก็เลยจะอีเออก็ไม่รู้ว่าจะเข้าจะกระโดดนี่ มันได้มันจะเห็นออก เออตัวไก่พักอาทิตย์ อ้าวก็แล้วมันอดเท่านั้น มันจะเจ็บไถ่ทางหลอกเลยเฒ่าไปฆ่าหมกป่าเหรอวะ เขาก็ฟื้นเพราะว่าเขาหลอกเขาป่าอีกแล้ว นางเฒ่า นางไข้ นี่ แต่มันไม่เกี่ยวข้าวเอาผู้ดำนาได้คนนั้น หมดแล้วข้าวค่อยไปแต่ข้าวงาน เออ พุทธนี่หำต้องห้อยซีนะ จักแล้วบัด มันห้ำ ปีกายยังห้ำ เนาะ ปีกายนี่ยังได้ตากข้าวสนั่นจนบ่ได้กินขายเบิด มันผู้หลอบลังนั่นมันหนานะ มันบ่ได้เบิดง่ายๆเด้อฝนนี่เด้อ ฝนตกฮอดเดือนหนึ่งพุ้น จ่ายค่ะ เฮ้ยจะเสร็จ โอ๊ย ทำไมมันดำอ่ะ วูบวาบวูบวาบได้น่ะ น้องหมายน่ะ พี่เจ้าน่ะมานั่งทางพี่มันสะท้อนแสงเร็วๆ เถิดมา ทางใด นี่ อ๋อ นั่น มันพองน้ำเจ้านั่น อย่าขูดสนิทได้ นางเซ็กซี่นะคะ ผู้โซ่สะบือกดจิวืออยู่ หน้ามืดคือเก่า มืดคือเก่า เอามันมืดครึ้มฝน มันมืดเห็ด ครึ้มเห็ด มันเห็ดเนาะ มัวจะโซ่สะดือแล้วมันมืดวูบวาบวูบวาบ เวลามันเห็นสะบือเจ้าแล้วมันวูบวาบวูบวาบ มันสะอ่อน เห็ดจงปงอยู่ สมาเซ็กซี่นะคะมื้อนี้ ผูก นุ่งไปซื่อๆหั่นนะ แต่งตัวสวยๆได้วันเกิดนะ สิใส่ชุดใด จักสิใส่ชุดหยัง เสื้อผู้ที่ชุดกับนุ่งส่งมาเลย ยังเหลือแต่เสื้อมัน มันไม่ได้เด้ นางว่ามื้ออื่น มื้อหวยออกอีพร้อม ซื้อเด้อวันเกิดนางน้องหมายนะคะ วันที่ 16 เลขเพิ่ง อายุ 36 อีก วันที่ 16 อายุ 36 ขวบ นาง 36 เลยได้ นางน้อยๆนี่ก็ได้ ผู้ลางคนบ่ได้เชื่อได้ว่า 36 เออ หน้าก็ยังอ่อนๆหนึ่งเนาะ ยังน้อยๆหนึ่ง เพราะว่า 36 ปีก็เป็นตาเงิด จะได้จักเจ้าใส่อิหยังบ่นาง ทุกชนิดค่ะ ทุกชนิดนี่คืออิหยังเนาะ ขี้ โอ้ย จะเป็นมืดเด้ อ้าว มันมืดนี่แหละ ขี้ สีแดงกับสีขาวมันตีกันแหละมันมืด ตะกี้ก็ยังนุ่งสีแดงอยู่ บูบาบบูบาบอยู่ ตะกี้ข้อยสินุ่งเสื้อสีแดง อย่าลืมเด้อค่ะ อย่าลืมมาวันเกิดน้องหมายเด้อมื้ออื่น เออ พักสักก่อน โฆษณาข่าวรัวๆ เสร็จสักทีเหนื่อย โอ้ หนึ่งกะละมังสวยๆนะคะ ขูดแล้ว เดี๋ยวไว้เมือล้างอยู่บ้านพุ้นละค่ะ เดี๋ยวมันสีอนาเบิด ล้างแล้วจังได้หนึ่งเลยนะคะ ไว้คลิปนี้เก็บภาพบรรยากาศไว้ส่ำนี้นะคะ พี่น้องค่ะ น้องไม้ก็กินต่ออีกแล้วนะคะ ตามคลิปหน้านะคะ อย่าลืมนะคะ พรุ่งนี้หวยออกแล้วก็วันเกิดน้องหมายนะคะ ขอให้น้องหมายสุขภาพแข็งแรงอยู่ดีมีแฮงนะคะ สวัสดีจ้า ค่ะ